그래도 소감 먼저. 이겨야 되는 경기였는데 이겨서 좀 아쉽고 세트피스에 좀 더 집중을 해야 될 것 같습니다. 두 경기 모두 좀 수비에서 좀 아쉬움이 있다는 얘기가 있는데 좀 어떻게 평가하시나요? 뭐 틀린 말이 아닌 것 같고 더 집중을 해서 다음에는 잘 맞춰야 될 것 같고 말을 더 많이 해서 팬들이랑 잘 맞춰야 될 것 같습니다. 힘을 많이 좀 쥐어짜서 뛴다는 느낌이 들었는데 좀 힘들어 보이기도 했거든요. 힘들지 않나요? 그냥 지금 좀 힘들고 좀 멘탈적으로도 좀 많이 무너져 있는 상태고 당분간이 아니라 그냥 지금 소속팀에서만 집중할 생각입니다. 멘탈적으로 좀 힘들다는 거는 좀 이적설이나 이런 것 때문에 좀 힘들으신 건가요? 아니요, 그냥 축구적으로 힘들고 몸도 힘들고 그렇기 때문에 이제 대표팀보다는 이제 소속팀에서만 좀 신경 쓰고 싶어서. 이 말씀이 뭐 조율이 된 건지 아니면 그냥 갑자기 나오신 말씀인지를 좀 읽을 수밖에 없네요. 조율이 됐다고는 말씀 못 드리겠어요. 이야기는 좀 나누고 있었는데 소속팀은 이 정도만 하겠어요.